안녕하세요. 저는 TV를 새로 찍고 있는 원준이라고 합니다. 자, 많이 구독해 주시고요. 정말 사랑으로 자라겠습니다. 제가요, 이번에는요, 좀 다크서클이 되어 있습니다. 좀 사만 인사하세요. 준비해놔라. 자, 일단 아무도 안 들어오게 해놨어요. 자, 일단은요, 이렇게 선풍기 같은 이런 거요. 자, 곧 보시게 될 건데요. 자, 바로 출발하겠습니다. 고고고. 자, 이렇게 이거밖에 없더라고요. 이렇게 써져 있는 거 보니 이렇게. 일단은 저는 원준 TV입니다. 아, 잘 안 보시는구나. 자, 원준이라고 먼저 써놨습니다. 자, 이거 같은 경우에는요. 봐요. 이거 버튼이 달리고 있습니다. 보이시나요? 봐봐요. 계속 꾹 누르면요. 저 이렇게 날아갑니다. 보이시나요? 와. 이 쬐끄만 선풍기가 한 뺨 하는데 여러분들 이거 진짜 사시려고 하는데요. 비싸답니다 이게. 제가 선물이 하나인데요. 좀 비싸요 가격이. 10,000원이게 9,000원. 자, 제가 이거 하나만 하면 구독자가 안 오를 거라 준비했습니다. 자, 지금 인기라고 지금 제가 인천에 살거든요. 인천 분해초등학교에 다니는데요. 분해초등학교에 저희 반이요. 엄청 인기예요. 타이스피던가 준비를 했는데요. 이런 거예요. 네, 여러분들 아시겠지만 빠진 거라. 그런데 짜잔, 이렇게 저 거는 레인보우에서 불빛이 납니다. 자, 저번에 들어보시죠. 테이프는 일단 다 끝났습니다. 역시 다 새 거죠. 자, 이거 같은 경우에는요, 이렇게 눌리는 겁니다. 이게요, 집중력, 담배 끊기, 공부에 도움이 된대요, 이거. 진짜. 이게요, 제가 오늘 어저께 사가지고, 잘 못해요, 이걸 밖에 봤는데, 제가 막 이렇게 한 손을 막 하고, 친구들은 막 색끄는 거를 이렇게 하더라고요, 막. 배틀해야 되는데 못해요. 그래가지고 준비했습니다. 제가 그래서 원준 TV가 아니죠. 하나만 준비하고 원준 TV는 아닙니다. 자, 두 번째는 제가 아까 이거는 참고로 6,000원에 샀어요. 인정광주 주변에 오시면요, 6단지라는 데가 있는데요. 6단지는 거기 후문에서요 팔아요. 잘 안 들어가지만 두 번째 빼놓고요. 자, 두 번째는 바로 두구두구 빙. 자, 참고로 지금 10살입니다. 신기하죠? 자, 이거 은색 수리가. 다시 한번 다 뚫어보시죠. 자, 그냥 한번 열어보세요. 자, 이렇게 돼 있고요. 케이스 이렇게 돼 있고. 자, 이렇게 구조는 이렇게 돼 있네요. 여러분 오버워치 하세요? 제가 오버워치를 약간 하는데요. 많이 안 해요, 그냥. 약간 한데. 아예 안 한다. 그냥 보는데요. 만화 진짜 재밌어요. 롤은 해요. 롤은. 이거 들으면 뭐만 하세요, 오버워치. 맞습니다. 바로 겐지 표차. 겐지 진짜 사기죠. 자, 근데요,
대박 사건입니다. 이는요 보이시죠? 끝에가 이거는 돌리면요 거의 안 보입니다. 소리 들으시나요? 이 소리는 잠깐 크는데 이건 잠깐 뭐 들어갔나 봐요. 갑자기. 한번 대결 한번 먼저 이게 세 보이니까요. 먼저 돌리고 먼저 돌려. 네, 너무 오랫동안 들어갔어요. 자, 지금 이건 먼저 멈춘 상태고요. 아직 도는 상태입니다. 치면 약해지네요. 자, 이렇게 이건 더 싸네요. 이건 가격을 알려주는 만원, 잘은 모르지만 만원 이상. 이건 만원 이상. 이거 좋은 점이 USB하고요, 충전기하고요, 노란색 이게 달려 있어요. 같이 총해서 하고요. 이거 똑같이네. 처음 하나 찍어서 실수 많이 해요. 이거는 6,000원. 그리고 이것은 역시 잘 돌아가서 18,000원으로 제가 직접 구매를 했습니다. 자, 이렇게 유튜브에 처음으로 올리는 건데요. 구독 많이 해주세요. 좋아요 버튼은 필수랍니다. TV 잘 못해요. 도티님 팬이니까요. 도티님도 많이 해주세요.